한글자막 by 한효정 오나 먼 여행 때 줄지어 떠나는 기러기 때 서로 위로하며 바람과 맞서 앞서 날다가 지치며 뒤따라오는 기러기가 바통 넘겨받아 앞으로 나아간다 밤을 지나고 구름을 지나고 안개 속을 지날 때마다 끼룩끼룩 끊임없이 소리내어 외치는 것은 할 수 있다고 서로의 마음을 도닫으며 맨 앞서 날고 있는 기러기에게 보내는 응원의 노래이니 나도 기러기가 되어 함께 날다가 더 이상 앞으로 날 수 없어 땅으로 내려앉은 기러기 곁에서 따뜻한 등불 하나 켜고 싶다 따뜻한 등불 하나 켜고 싶다 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정